రఘురామారావు గారి ఘన నివాళులు అర్పించిన బారస జిల్లా అధికారి ప్రతినిధి వాకిటి శ్రీధర్, మాజీ మున్సిపల్ వైస్ చైర్మన్, రేవెల్లి మండల బీఆర్ఎస్ పార్టీ అధ్యక్షులు, మాజీ సింగిల్ విడో అధ్యక్షులు రఘురామారావు గారి దశదిన కర్మ సందర్భంగా వారి స్వగృహంలో బారస జిల్లా అధికార ప్రతినిధి, మాజీ మున్సిపల్ చైర్మన్ వాకిటి శ్రీధర్ వారి చిత్రపటానికి పూలమాలలు సమర్పించి ఘనంగా నివాళులర్పించారు. రఘురామారావు గారు లేని లోటు ఈ ప్రాంత ప్రజల పార్టీ తీర్చలేదని, వారి ఆత్మకు భగవంతుడు శాంతి కలిగించాలని, కుటుంబ సభ్యులు మనోధైర్యంతో ఉండాలని, అండగా ఉంటానని భరోసా ఇచ్చారు. ఈ కార్యక్రమంలో హైకోర్టు న్యాయవాది వెంకటేశ్వర్లు, మాజీ కౌన్సిలర్ ఉగ్లం తిరుమల్ లక్ష్మణ్ యాదవ్, శ్రీహరి శ్రీనివాస్ యాదవ్, మాజీ సర్పంచ్ గోపాలరావు, నారాయణరావు, భాస్కర్ రావు, ప్రవీణ్ రావు, నాయకులు, కార్యకర్తలు పాల్గొన్నారు.